అకాల వర్షం పేద రైతులను నిండా ముంచింది. భారీ ఈదురుగాలులకు ఇళ్లపై కప్పులు ఎగిరిపోయి తీవ్ర ఆస్తి నష్టం వాటిల్లింది. మహబూబాబాద్ జిల్లాలోని పలు గ్రామాల్లో అకాల వర్షానికి పంటలు దెబ్బతిన్నాయి. ముఖ్యంగా జామర్లపల్లి గ్రామ పంచాయతీ పరిధిలోని ముత్యాలమ్మగూడెం గ్రామంలో ఇళ్లపై కప్పులు ఎగిరిపోయి చెట్లు విరిగి చివరికి కరెంటు స్తంభాలు కూడా విరిగిపోవడంతో తీవ్ర ఆస్తి నష్టం జరిగింది. కరెంటు లేక రాత్రంతా తమ పిల్లాపాపలతో బిక్కుబిక్కుమంటూ గడిపామని బాధితులు వాపోయారు. కార్యక్రమంలో గ్రామ సర్పంచ్ చిట్టోజు రామారవీంద్రచారి బాధితులను పరామర్శించి ప్రభుత్వ అధికారులు వెంటనే స్పందించి బాధితులకు తగిన న్యాయం చేయాలని, నష్టపోయిన వారికి నష్టపరిహారం ఇచ్చి ఆదుకోవాలని కోరారు. రవీంద్రచారి చమలపల్లి సర్పంచ్ మహబూబాబాద్ మండల్ మహబూబాబాద్ డిస్టిక్. రాత్రి 7 గంటలకు వీచినటువంటి అతి పెద్ద గాలి మరియు వర్షంతో కూడినటువంటి గాలి మా యొక్క గ్రామ పంచాయతీ పరిధిలోని ముత్యాలమ్మగూడెం, బోడగుట్ట తండా, జమన్లపల్లి ఈ యొక్క 2 తండాలు ఒక గ్రామ పంచాయతీ పరిధిలోని గ్రామము పూర్తిగా దెబ్బతిని ఆగమాగమైనాయి. ఇక్కడ ముత్యాలమ్మగూడెం గ్రామానికి వచ్చినట్లయితే ఇక్కడ నూర్షా, తాజు, అక్బర్ వీరి యొక్క ఇండ్లు పూర్తిగా దెబ్బతిని వారి బట్టలతో సహా ఫ్యాన్లతో సహా వారి ఇంటి పైకప్పు ఒక 300 మీటర్ల దూరంలో పడి బాగా భయభ్రాంతులకు అయినటువంటి సంఘటన ఇక్కడ జరిగింది. అంతేకాకుండా ఎలక్ట్రిసిటీ విషయానికి వచ్చినట్లయితే చాలా మా గ్రామ పంచాయతీ పరిధిలో దగ్గర ఒక 30 పోల్ల దాకా విరిగిపోయి 11 kV కూడా చాలా దెబ్బతినడం జరిగింది. అలాగే పంట నష్టానికి వచ్చినట్టయితే పత్తి కానీ, మిర్చి కానీ, వరి కానీ పూర్తిగా యాసంగులు వేసుకున్న వారిని నోట్లో మన్ను కొట్టే విధంగా ఈ అకాల వర్షం వచ్చి ఆగమాగం చేయడం జరిగింది. ఈ రకంగా భారీ రైతులకు నష్టం జరిగింది. అంతేకాకుండా హార్టికల్చర్ విషయానికి వచ్చినట్టయితే మామిడి తోటలు ఒక్క కాయ కూడా చెట్టుకు లేకుండా పూర్తిగా రాలి కిందపడి వాళ్ళు ఆగమయ్యే పరిస్థితికి వచ్చిందని ఈ సందర్భంగా తెలియజేస్తున్నాం. మిర్చి కానీ ఈ విధంగా చూసినట్లయితే ప్రజలు గత రాత్రి 7 గంటలకు కురిసినటువంటి వానకు గాలి దుమారానికి ప్రజలు తీవ్రంగా నష్టపోయారు. ఈ యొక్క నష్టాన్ని అధికారులు సత్వరమే పరిశీలించి ప్రభుత్వం నుండి వారికి వచ్చే ఆర్థిక సహాయాన్ని త్వరగా అందించి మా యొక్క గ్రామ పంచాయతీ ప్రజలను ఆదుకోగలరని విజ్ఞప్తి చేస్తున్నాను. మా అన్నదమ్ముల ముగ్గురి రాత్రి 7 గంటల ప్రాంతంలో గాలి, వాన, రాళ్లతో వర్షం కూడి ముత్యాలమ్మగూడెంలో మొత్తం బీపచ్చని ఇది చేసి మా పిల్లలు పాపలు అందరం ఒక చెట్టు కింద లాగా నిలబడి ఉన్నట్టు అయిపోయింది. రేకులతో మొత్తం లేచి ఒక 300 మీటర్ల దూరంలో పడిపోవడంతో మేము మా ప్రాణం అరిచేతిలో పెట్టుకొని బతికినాం. దానివల్ల ఈ అధికారులు సంప్రదించి మా గ్రామాన్ని, మా నష్టపోయిన వాళ్ళందరినీ మమ్మల్ని ఆదుకొని ప్రభుత్వం దృష్టికి తీసుకెళ్ళి మా యొక్క నష్టపోయిన కొద్దిగా సహాయం చేయగలని మేము మనవిస్తున్నాం. నష్టపోయినటువంటి బాధితులము 1 ఎస్కే తాజుద్దీను, 2 అక్బరు, 3 మన ఎస్కే నూర్షా, ఈసాల జయమ్మ, పర్చిక సారమ్మ, జక్క రవి, జక్క కృష్ణ, వీళ్ళు చాలామంది, ఇంకా జక్క యాకయ్య, గొల్లి అంకన్న, వీళ్ళు ఇంకా చాలామంది కుటుంబము చాలా నష్టపోయి ఉన్నారు. వీరికి త్వరగా నష్టపరిహారం ప్రభుత్వం నుండి అందాలని మేము కోరుతున్నాం. For more updates, please subscribe ND9 TV Telugu News Channel and press bell icon.